আসসালামু আলাইকুম everyone, welcome back. মাঝখানো পাক্কা বিগ গ্যাপ অই গেছে, ভিডিও দিতাম পারছি না। আজকের লাগি একটা quick video, garden update. আর লাস্ট উইক আমি একটা হারভেস্ট করছিলাম বড় লাউ, এটার আমি থুড়া ভিডিও রাখছি। আর আজকে অগাস্টর 25 তারিখ, season nearly ending অই যার, সেপ্টেম্বর বাদে তো আর কিছু পাওয়া যাইতো না। আর কিছু কিছু ছোট ছোট যে আমি ক্লিপ রাখছি, সব কিন্তু নাই, অনেক অনেক হারভেস্ট অইছে, আমি সবতা রাখতাম পারছি না। সো লাউ একটা আমি পারলাম লাস্ট উইক, 8-9 দিন অই গেছে। আর ও কিরা একটা আমি আসলে দেখছিলাম না, পাতার নিচে রই গেছিল, একটু বয়স অই গেছে, বড় অইছে। আমি পানি দেওয়াত গিয়া একটা বারইছে, তো ওদে পারি লিছি। আর ও কোরজেট, আর ও কিন্তু আমি আর আসলে রইছে এখনো বড়, তাই আমি কিন্তু তুলতাম পারছি। আর বাকি কিন্তু আমরা খাইলিছি, আর নাইলে যে বাটিলিছি, তার কারণে পাতা ওতাও তুলা অইছে। আর ও অইলো কি কুমড়া, কিরা, চাইনিজ কুমড়া, আর ওটা গুল লাউ বাক্কা আছে গার্ডেনো, মেবি আর 7-8টা অইব। আর নয়া লাম্বা লাউ আসলে আর আইছে না, আর বেবি লাউ কম। মাঝখানো গরম দেওয়ায় কিছু পলিনেট করা বাদেও আমার লাউ টিকছে না, পচি গেছে, মানে পচি গেছে, এক লাখান লাল অই গেছে, আমি বাদে কাটিয়া ফালাই দিছি না। আর গুল লাউ আবার রর, আরো বেশ কয়টা আছে। আর এভরিডেও আমরা মোটামুটি ছোটখাটো হারভেস্ট করাম। কয়েকটা পটল আমরা মোটামুটি হাফ কিলোর মতো হারভেস্ট করছি, এটারও ভিডিও নাই, কোনো ফটো নাই। লাল শাক হারভেস্টর দায় রেডি, ইভেন আমরা any time harvest করি খাইতাম পারমু। প্রচুর লাল শাক আছে। আর লাইর গাছর ফুল আইছে, পাতাও আনাওর স্টিল আছে খাওয়ার মতো। আর ও খোঁজে, এটা হইলো পেপার, পেপারও এক গাছও আমার তিনটা ধরছে মাশাআল্লাহ। আর ইয়েলো কোরজেট আরো ও আজকের, গ্রিন কোরজেট আরো একটা মাছি হয়ে গেছে। আর ইনো একটা গাছো টমেটো আছে মাশাআল্লাহ, ইয়ে বালা। ওয়াটার স্পিনিচও খাওয়ার যোগ্য হয়ে গেছে। আর অইলো গি বাটারনাট স্কোয়াশ, এটাও হারভেস্টর মতো হয়ে গেছে, এটা সব ওই সাইজর আনিয়া খায়। আমি এখনো রাখলাম, এটা first time try করছি। আর ও আরো ছোট ছোট কয়েকটা আছে। আর এনে হইল গিয়া গ্রিন মিষ্টি কদু, ওটার আমার বাক্কা কয়েকটা জিওয়াইছিল, আর ইতারে পলিনেট করিয়া দেওয়ায় পচি গেছে। আর ও দুইটা পলিনেট করিয়া দেওয়া হইছে না, এগুন মাশাআল্লাহ গ্রো অর। কিকুম্বাও বেশ কয়টা আরো আছে। আর এবার যত কিকুম্বা মাশাআল্লাহ পারছি, বহুত কিকুম্বা। আর ও নাগা, আমার নাগা আসলে বেশি গাছ নাই, মাত্র দুইটা আছে। আর এবার আমি দেখাইছিও না খুব একটা ইভেন, আর বেশি ধরছেও না, ও এক গাছও ধরছে কয়েকটা। আর টমেটো এভরি ইয়ারও আমার ধরে, আর এবারও আছে, এখনো হারভেস্ট করছি না বড় কোনটা, তো একটা দুইটা করি পারা হইছে, লাল যেগুন হইছে, বাট এনাফ আছে গাছও, আলহামদুলিল্লাহ। ও আছিল আজকের garden update. Thank you very much for watching. Allah Hafiz.